설날에 남은 음식은 어떻게 처리해야 될까요? 이번 설에도 어김없이 이것저것 싸주시는 어머니의 성화에 못 이겨 가져온 설 음식, 한 일주일은 지겹도록 쳐다보게 될 이 음식들을 지금 바로 처리해보겠습니다. 보통 이것저것 넣어서 찌개 재료로 사용을 많이들 하시는데요, 이렇게 먹으면 좀 더 쉽고 간편하게 먹게 되더라고요. 이번 음식의 핵심은 레시피가 정해져 있지 않다는 거예요. 그냥 여러분들 먹고 싶은 거 다 때려 넣으면 됩니다. 이참에 냉장고에 묵혀둔 재료들도 싹 다 처리하시고요. 매운 거 좋아하시는 분은 고추장을 더 넣고, 좀 이국적인 거 좋아하시면 스리라차 소스도 좀 넣고 하면 기가 막힌 한 끼 식사가 완성돼요. 저치곤란 재료들도 처리하고 만들기도 쉬운 명절 한정판 특제 비빔밥. 오늘 저녁 식사는 이걸로 가는 게 어떻습니까? 바로 드시죠.